พ.ศ. 2358 เฮาจะไม่แปลกไม่จะบอกบนทาง 200 กว่าปี๋เมินนาน สมัยกรุงรัตนโกสินทร์ เรื่องนี้มันเป๋นเรื่องจริง ศรัทธาเจ้าญิงก็ตึงบ่ท้อกระทิง โอ้ เมินขนาดนั้น ประวัติเฮาเก่าเล่า 2358 แต่ก่อนน่ะมีกระตึงแดดกระตึงฝนนะ เปิ้นมาเอาแน่บุญกุศลนะ ตึงบ่มากก็ผู้หลักผู้ใหญ่ วิหารเฮาจะแป๋ง จะสร้างกำแพงทิศเหนือทิศใต้ แต่ก่อนเปิ้นก็สร้างด้วยไม้ ไม้ฮวกสีสุกไม้สัก เจ้า แล้วก็ใจ๊ไม้เนื้อแข็งตวยนะเจ้า เอาแป๋งวัดแป๋งวา จะมาบังหัวเขาก็ปอเมื่อย เอาไม้มาเลื่อยจ้วยกั๋นไปกั๋นสร้าง ไม้สุกก็มีแถวไม้สร้าง ไม้สักก็ไม้แดงดังนี้ จ๋นปอล้าปอเหนื่อย ปากั๋นเลื่อยอันไม้หมู่นี้ กิ๋นแลเนาะ บอกว่าวัดเฮาวัดเก่าวัดแก่ ก็อี่ป้ออี่แม่เปิ้นยังมีหลักฐาน ขอเอาเต๊อะยังเป๋นผ้าขาวดำ เมื่อสมัยนั้นเปิ้นยังมีหัวล้อ ก็ไปเอาไม้มานักหนา สร้างวัดสร้างวาเจี้ยงอี่แม่อี่ป้อ สมัยก่อนยังมีหัวล้อ เปิ้นจ้วยกั๋นเมินนาน ได้เลาะลำน้ำแม่ฮวก เฮาบ่ใจ้จะอวด เฮาก็มีหลักฐาน ผ่านมาได้เมินเมินนาน จ๋นเถิง พ.ศ. 2415 เริ่มปรับปรุงโดยแถม บ่หื้อแตกแหง ตึงบ่หื้อต่ำจา จ๋นเถิง พ.ศ. 2415 2400 เปิ้นก็ว่า 15 ปู่ลุงแม่ป้าจะได้ไปเอาไม้แปง ไปเซาะเอาไม้ดู่ ไปเซาะเอาไม้แดง ตี้มันมีแฮงสร้างโฮงกุฏิ เอาไม้ฮวกนี่ก็ไหว ไอ้ใจ๋ก็ได้หาได้ฮี้ จ๋นได้เจริญโมทิ ไผตึงบ่ปีติ สร้างวัดสร้างวา อะไรก็ เอาว่าหาหน้าที่เนาะ แม่นนะ เปิ้นอย่าล่อแมง เปิ้นตั้งแมงจอน เอาอย่าตั้งแมงดาเด้อ ขอขอบคุณนะ เปิ้นก็ว่าน้องเฮาก็บ่เรียนหนังสือข่าว เปิ้นจะเปิดไฟ เอ้ย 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 กูสะดุ้งว่ะ บอกเฮาอะ จัง เขาเรียกว่าฟ้าแมบ จังสลิดจังสะพอใจ๋นี่นะ นี่ก็เขาบอกก้าวเขาบอกก่อนไหมบอก เอาหลอดไฟมาให้จื้อยังบอก ขอ 200 ขอ 200 ก็เลี้ยงในวัดจ้างเนาะ เปิดสปอตไลท์ไปเรียบร้อย หลอดไฟ มันจะสปอตไลท์ อันนั้นสปอตไลท์ อันนั้นมันหน้าผากอีป้อ เออ เจ็บเลย แม่ เอาไปกินอันนี้ เอาหน้าผากเขาเป็นสปอตไลท์ โอ้ เขาก็พอจะดูกันมากเลยหรอก หรือว่าหลอดนีออนเลยไปต้องสปอตไลท์ ลำจะโคตร ลำจะโคตร จำได้ยินเนาะ โอ้ เจ้าโลกมาเหนือเขาก็เรียกว่าสปอตไลท์ ชูแม่นะ ชูแม่นะป้อมัน นี่ป้อ เอาหลอดไฟไปแล้ว ขอพัดลมหน่อยตั๋วเน่อ พัดลมตั๋วเดียวกุ้มกับมันเจ๊ยงปี๋อะ โกนนี่หนู โอ้ มันมีชื่อโกนเนาะ สูบไปอย่างใดล้ำเหลือนี่ เอาอะไรตี้นั่นน่ะนะ อย่างใดล้ำเหลือ ว่ามันแบบนี้อีกเว้ย แม่ เออ อย่าไปหน่อย ไปใจ้เมืองอย่างใด ฮะ เนี่ย มันปั๊กก่อน มันบ่ถูก แล้วมันบ่ถูกเขาเนาะ แม่ญิงต้องอยู่ตะปูน เออ อย่างนั้นอีก ใครว่าไปหามซอเนี่ย มันเจ้าซอสองคนตีพัดลมตั๋วเดียวนะมนเนี่ย เอาขอคนนะ เอาขอประท้วง กรรมการ เจ้าซอว่าใจ๊ประท้วง พัดลมมีตั๋วเดียว เฮาฮ้อน เนี่ย เอามานะ มันหมุนกับมันหมุนน่ะ ก็หัวหน้ามันบ่หมุน โอ้ย เปิ้นเป๋นหัวหน้า โอ้ ลูกน้องหมู่นี้ก็บ่กล้ายึกยักอะ ไปสาหัวหน้าเจ้าขอหมุนพัดลมกับเจ้า เออ อันนี้ ลูกน้องก็ฮ้อนเหมือนกั๋นละ เจ้า ยอมหื้อหักเลยนะครับ จ๋ารย์เก่ง เก่งนัก ก็ได้ว่าบ่เอาอีก โอ้ ครับ บ่ได้ หัวหน้าก็ได้ เฮาก็ฮ้อนกั๋นลูก เออ อีกอะ เงียบไปหน่อย เอาใหม่ เอาใหม่ เออ อีกอะ ค่อยๆ หน่อย เป่งมาหน่อยละ